ราบสบายดียามเช้าจ้าพี่น้อง อรุณสวัสดิ์ยามเช้า สบายดีเบิดสุผู้สุคนเด้อพี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้ะพี่น้องจ้า ป้าบัวมายังแต่เช้า ป้าบัวสิเตรียมเครื่อง เตรียมอาหารฝากเพิ่นไปวัดพี่น้องแต่เช้า ตื่นแต่เช้า พร้อมกับบรรยากาศฝนตกอีกแล้วพี่น้อง ตกไปเพิ่งหยุด ตกตั้งแต่ตี 5 ตอนนี้ก็ตี 5 ครึ่งแล้ว เตรียมอาหารฝากเพิ่นไปวัดพี่น้อง ถืกค่ำเพล ถืกค่ำวัด ผู้ใดบ่ได้ไปก็ฝากอาหารการกินไปพี่น้อง จั่งป้าบัวก็บ่ได้ไป เพราะว่าป้าบัวก็ต้องเตรียมข้าวเตรียมของ เครื่องก๋วยเตี๋ยวขาย เพิ่น ผู้ใดไปก็ฝากเพิ่นไป ฝากอาหารไปพี่น้อง ป้าบัวคนเดียว เฮือนใดที่เพิ่นหลายคนเพิ่นก็ไป มีพระองค์เดียว อยู่ในวัด หัวใจพี่น้อง ป้าบัวสิขั่ว บ้านป้าบัวเอิ้นขั่วหรือว่าดาดนั่นแหละพี่น้อง ใส่ผักใส่หยัง เตรียมรอเพิ่น เพิ่นมาแล้วก็สิได้ฝากเพิ่นไปโลด ฝนตกได้ตกดีพี่น้องเอ้ย เบิ่งแหน่นี่ ใส่ต้นหอมผักชีลงไป เฮ็ดแบบลาวๆ อาหารบ้านๆ ใส่ลงไปเลย ผักชีก็อย่างงามเลย น่า เพิ่นสิเมือแล้ว เมือแต่เช้าได้พี่น้อง ไปแต่เช้าไปวัดนะ เพราะว่าเพิ่นย่างไป ผู้เพิ่นไปนะ เพิ่นย่างไป น้ำปลา น้ำปลาป้าบัวอยู่ไส โอ้ย อย่าพาเด้อ อย่าพาเด้อ กำลังเฮ็ดอยู่ บ่ยาก บ่ยาก แป๊บเดียว น่ะ ป้าเตรียมถ่าเพิ่น เพิ่นสิเมือแล้วเด้พี่น้องเอ้ย ฝนตกปิ๊กๆ อยู่นี่ ถือคันจ้องอยู่บ่ ผู้สิเมือวัดน่ะ แป๊บหนึ่งเด้อป้าเด้อ หมู่ก็บ่ทันเมือดอก ดาดซี้นให้ก่อน ดาดหัวใจบ่แม่นซี้น ใส่ผัก สิเข้ามาบ่ หรือสินั่งอยู่นอก นั่งอยู่นอกนั่นแหละ ลมเปรี้ยเปรี้ยปะ อยู่ เอ้ย เนาะ ฝนน่ะก็ได้ ตกได้ตกดี ตกตอนฝนสิเมือวัดพร้อม จนเดือน 12 เดือน 1 ก็ไปแล้วฝนยังตกอยู่ เนาะ ดีละ ชุ่มชื่น ชุ่มชื่น ชุ่มชื่นเนาะพี่น้องเนาะ มีไผไปขุดปูขายอยู่บ่ นี่ไผ แม่ไป ข่อยบ่ได้ไปดอก ขึ้นร้านผักมันหมู่วานนี่ คนร้านผัก สิปลูกผักเหรอ ปลูกแล้วเดี๋ยวนี้นะ เอาลงปลูกเลย มันแช่ไว้แหละ เลยสี่นาน ห้านานนี่แหละ แม่ แซ่บๆ เลยเด้อทางนั้น บ่ลังนี้นะ ข่อยฮ้องอยู่กากๆ อยู่ ท่านตื่น แล้วก็ไป ถ้าเราเข้าห้องน้ำบ่จ๊ะ จักเห็นหญ้าเราขายผักตู่อยู่กับสิลูกตัว ย่างแต่เช้าเพื่อนค่อยย่างเมือเนาะ ย่างเมือแหละ มันเนาะ มันสวยไวดีได้ แม่น บ่ไปมื้อนั้นน่ะ ขี่แต่เวนโดเพิ่นนั่งถ่า เออ เพิ่นได้นั่งถ่าพุ้นน่ะ เออ วัดบ้านป้าบัวมันแต่เช้าได้พี่น้องเอ้ย บ่ได้สวยได้ เมียพายก็สิไปเฮ็ดต้นบ่ เฮ็ดต้นให้นางอ่อนเพิ่น ไปแล้วบ่นางอ่อนนะ นางอ่อนเพิ่นก็ไปนะ เพิ่นเขาสิเฮ็ดต้นแล้ว ได้แล้วบ่จักก็จะไปนะ บ่เหนียวติเนาะ หัวใจเนาะ โอ้ย มันสิเหนียวนะ หั่นบางๆ คั่วใส่ผัก เป็นที่เรียบร้อยพี่น้อง ฮะ แล้วเมื่อคืนมันไปจอดนั่นอีกวันก่อนมันจะมีตาเมื่อไปบอกกัน พ่อบอยบ่ไปเมื่อคืนนี่ เออ จะบ่มาเฮาเท่านั้น พ่อบอยไปจักลาวมายามใด ข่อยก็ค่ำมาแล้วข่อยเมื่อย ข่อยหลับเป็นตายโลดอะ ข่อยก็พี่บ้าเฮ็ดชวน เป็นบ้าเป็นบ่อเฮ็ดชวน เอาไว้เลาะเฮาจังหวัดนะ เพิ่นเฮ็ดต้นเมือว่า เฮ็ดพาเขา ขี่รถบ่จักคันนั้นน่ะ ขี่รถลูกเขยลูกสาว เออ เอา ผู้ย่างก็ย่างก่อน เออ ผู้ย่างก็ย่างก่อนนั่นแหละ ผู้ขี่รถก็ขี่นำหลัง ป้าแบจะไปขุดปูอยู่ เราบ่ได้ยินนะ เขาว่าทำหนึ่งเด้อ ว่าเป็นหยัง เออ เราหูเราอึ้งเด้อ นี่เราไปหูนะ เราบ่ได้ยินเด้อ เออ เราไปบอกทางร้านกันบ่ได้ยินได้เราอะ หูหนวกเลย เออ จื้นอีแหละ เลาะ เพื่อเลาะเอิ้นหมู่เนาะ เออ เพื่อเลาะเอิ้น อุ้ย พี่น้อง ก็สิเฮ็ดประมาณนี้ เพราะว่าพระองค์เดียวพี่น้องเอ้ย เพิ่นบ่ได้ไปบิณฑบาตใด เพิ่นเฒ่าเลย ก็มีแต่แม่ออกค่ำนี่แหละเมือแต่งให้กิน ให้ฉัน ให้กิน เว้าตำหน้าตำหลัง นี่ เป็นที่เรียบร้อย อาหารไปวัดป้าบัว รอด ข้าวก่อนหน้าเพราะว่า ข้าวก่อนหน้า เพราะว่าสิข้าวเมื่อใดสิมื้อแหละ เพื่อคอยย่างเนาะ เออ คอยย่าง เจ้าว่ามันเช้า มันบ่ได้เช้าเด้อ นี่มันคือฝน จักหน่อยฝนมาอีกนี่ หนาวสั่นดิ๊กดิ๊ก เออ บ่ได้ไปบ้าน สั่นหนาวดิ๊กดิ๊ก โอเค ไปฝากเพิ่นก่อนพี่น้องนี่ เอา หัว เอา เขาจะได้เปิด อ่ะ อุ้ย มันจะลวกผักจะบอก เอามาทางนี้เลย เขาบ่ได้เฮ็ดฮอดแก้วให้เด้อ อย่าแล้ว โอ๊ย อ่ะ ว่าพาวเตรียมให้แต่เช้าบุบบับบุบบับอยู่ ตื่นมาเพื่อนึ่งข้าวเนาะพี่น้อง เอ้ย เสร็จภารกิจก็สิล้างหม้อก๋วยเตี๋ยว ต้มน้ำก๋วยเตี๋ยวแต่เช้าพี่น้อง เพื่อตุ๋นเนื้อ เพื่ออัน กระดูกซุปอิหยังมันสิออกรสออกชาติก็พอดี 8 โมง 9 โมง 10 โมง ลูกค้าเริ่มมากินพี่น้อง กิจวัตรกิจกรรมประจำวันของป้าบัวก็บ่มีหยังดอก ตื่นมาก็นึ่งข้าว เปิดร้าน เปิดร้านแล้วก็เตรียมเครื่องก๋วยเตี๋ยว ประมาณนี้แหละพี่น้อง มื้อนี้ก็คือสิแม่นกระเทียมเจียวหั้นแหละที่ป้าบัวต้องเตรียม เพราะว่าเบิดเมื่อวาน พริกเจียวยังอยู่ ก็เข้ามาเว้าเข้ามาคุยกับพี่กับน้องตอนเช้าๆ ส่ำนี้แหละเด้อพี่น้องจ้า เข้ามาทักเข้ามาทาย ขอให้เป็นวันดีๆ ของทุกคนเด้อจ้า มื้อนี้เด้อจ้าเด้อ เช้าวันใหม่ มาพบมาเจอกัน ขอบคุณหลายๆ ขอบคุณทุกกำลังใจที่ส่งมาให้ป้าบัว ขอบคุณทุกคอมเมนต์ที่เข้ามาเว้าเข้ามาทักทายกับป้าบัวเด้อจ้าพี่น้อง ขอบคุณหลายๆ ขอให้ทุกคนมีความสุขกันทุกคนเด้อจ้า ไปแล้วจ้า พบป้าบัวในคลิปหน้าจ้า ไปแล้วจ้า สบายดี สบายดี